প্রত্যেকে চায় মাইনষে মঙ্গল। মঙ্গল ইক্যান মুসলমানে সাধন, হিন্দুয়ে সাধন, প্রত্যেকে চায় কি মাইনষে কি মঙ্গল। মঙ্গল কি যে ইহকাল সুখ, পরকাল সুখ অয়। অমঙ্গল কারোত্তুন কিন্তু ইচ্ছা নেই। আচ্ছা, প্রত্যেকে যদি মঙ্গল চান, অমঙ্গলানি গরে হন্না? তুঁই ইয়ত বেক্কুনে যদি মঙ্গলানি চাই আমি, আমি বেক্কুনে চাই আমি মঙ্গল জিনিস ইয়ান, আবার অমঙ্গলানি হন্না গরে? জানো, একমাত্র মিথ্যে দৃষ্টি। তোমার ভিতরে যদি মিথ্যে দৃষ্টি থায়, তে অমঙ্গল সৃষ্টি গরিবো। মিথ্যে দৃষ্টি যাত্তুন থায়, যার ভিতরে, তে কি গরিবো? দেশর অমঙ্গল, দেশর বিপদ, দেশর দুঃখনি তে ডাকি ডাকি আনিবো। ইয়ান ভগবান বুদ্ধর বাণী। হে ভিক্ষুগণ, জগতে যত প্রকার দূষণীয় জিনিস আগে, একমাত্র মিথ্যে দৃষ্টি। মুই মিথ্যে দৃষ্টি দক্কে দূষণীয় আর পৃথিবীত মুই ন দেগং। মিথ্যে দৃষ্টি মাইনষে কি গরন দে? দেশর অমঙ্গল, দেশর বিপদহানি, দেশর দুঃখহানি। এতে তুমি যদি অমঙ্গল ডাকো, এই অমঙ্গলে তোমারে হবর ধরিবো কি। বিপদ ডাকিলে এই বিপদে হবর ধরিবো কি। দুখ ডাকিলে এই দুখে হবর ধরিবো কি। এই একটা হতা জোগাড় ফারিবা দুখে। হাজে যারা মিথ্যে দৃষ্টি, ভগবান বুদ্ধর বাণী শুনো, দেশর অমঙ্গল, দেশর বিপদ, দেশর দুঃখনি তারা ডাকি ডাকি আনিবা। আর যারা সম্যক দৃষ্টি, তারা দেশর মঙ্গল, দেশর সুখ, উন্নতি, বুঝিলা? এবং সুখ শান্তি তারা ডাকি আনন, ইবা হন্না? সম্যক দৃষ্টি। তে সম্যক দৃষ্টি অই ন মাইনলে, সে বৌদ্ধ ধর্ম নয়। তুমি যদি হও আমি বৌদ্ধ, যদি মিথ্যে দৃষ্টি থাকো, তাহলে বৌদ্ধ নয়। কারণ ভারতর মধ্যে শুনলুম দে, হিন্দুগুনে হন দে, বর্তমান যে বৌদ্ধ বৌদ্ধ বুলি হন, পরিচয় দিয়ন, হিন্দুগুনে হন দে, তারা শিক্ষিত হিন্দুগুনে, বৌদ্ধদের মধ্যে অনেক মিথ্যে দৃষ্টি দেখা যায়। এনে বৌদ্ধ হন দে, বৌদ্ধ তো সম্যক দৃষ্টি, বৌদ্ধ তো মিথ্যে দৃষ্টি নেই, কিন্তু বৌদ্ধদের মধ্যে অনেক মিথ্যে দৃষ্টি দেখা যায়। চাকমাগুনো তো প্রায় মিথ্যে দৃষ্টি, বড়ুয়াগুনো প্রায় মিথ্যে দৃষ্টি, মারমাগুনো প্রায় মিথ্যে দৃষ্টি। তে মিথ্যে দৃষ্টি মাইনষে বৌদ্ধ ধর্ম ন ফারিবো গরি। কিয়া? তারা দেশর অমঙ্গল, দেশর বিপদ, দেশর দুঃখনি ডাকি ডাকি আনিবা। তে তুমি যদি মিথ্যে দৃষ্টি ত্যাগ গরি সম্যক দৃষ্টি অও বেক্কুনে, সম্যক দৃষ্টি কি? কর্মফল বিশ্বাস, চারি আর্য সত্য বিশ্বাস, এইবারে কয় দে সম্যক দৃষ্টি। অর্থাৎ কর্মফল বিশ্বাস গরনা, চারি আর্য সত্য বিশ্বাস গরনা, এই অইলদে সম্যক দৃষ্টি। সম্যক দৃষ্টি অর্থাৎ দুঃখত্তুন মুক্ত অই ফারে দে সম্যক দৃষ্টি মানুষ। আর যারা মিথ্যে দৃষ্টি, কর্মফল বিশ্বাস গরতা নয় এবং চারি আর্য সত্য তারা বিশ্বাস গরতা নয়। এই ধরনের দুঃখ পেবার, এই চাকমাগুন মিথ্যে দৃষ্টি, প্রায় দেখা যায়, ওই এই মিথ্যে দৃষ্টি। ঈশ্বর ধর্মে ন দেখো, এই মিথ্যে দৃষ্টি। ঈশ্বর মাফ গরি, এই মিথ্যে দৃষ্টি। চাকমাগুনর মধ্যে প্রায় দেখা যায়। অনেরাই হঅ, তে মুই হদে হদে কোনো লেখাপড়া ফইজ্জে শিক্ষিত মাইনষে ন হন। নইলে এবে বিএ এমএ ফইজ্জে মাইনষে হন। ঈশ্বর ধর্মে ন দেখো, ঈশ্বর মাফ গরি, হ্যাঁ, তারপর ও ঈশ্বর, অনেরে হন দে, ও ঈশ্বর, ও ঈশ্বর, ঈশ্বর ধর্মে ন দেখো, ঈশ্বর মাফ গরি, ইনি হন্না হয় দে? মিথ্যে দৃষ্টি মাইনষে। তে বৌদ্ধ ধর্ম মতে সৃষ্টিকর্তা নেই এবং ঈশ্বর নেই। অর্থাৎ কর্মই ইনি এই গড়ার ইনি। কর্মই উঁচু নিচু, সুশ্রী বিশ্রী, সুখ দুঃখ, উন্নতি অবনতি, বেক কর্মই গরে। কর্মই উন্নতি গরে, কর্মই অবনতি গরে, কর্মই সুখ দুঃখ, এই সমস্ত কর্মই গরে। এই যে কর্ম নিয়ন্ত্রণ অতীব সতর্কতা প্রয়োজন। কর্মরে বিশ্বাস গরিবা, ইবা যে লৌকিক সম্যক দৃষ্টি। কর্মরে যে বিশ্বাস গরে, লৌকিক সম্যক দৃষ্টি। চারি আর্য সত্য যে বিশ্বাস গরে, লোকোত্তর সম্যক দৃষ্টি। অর্থাৎ সে মার্গফল অয়। বুঝিলা? তুমি মিথ্যা দৃষ্টি গরি ফাত্তা নয়, মুই তোমারে কইলুম। এবং মিথ্যা দৃষ্টি, আমার আচ্ছা বুঝে বাড়ি মিথ্যা দৃষ্টি। আমার আচ্ছা চাকমা প্রায় মিথ্যা দৃষ্টি। বুঝিলা? মিথ্যা দৃষ্টি মহাপাপ। মিথ্যা দৃষ্টি কি মহাপাপ। বুঝিলা? তা মিথ্যা দৃষ্টি মনে করে আমার অভিমত সব সত্য। শুনো, মিথ্যা দৃষ্টি মাইনষে কি করে? আমার অভিমত সব সত্য, অফর গুনি সব মিথ্যা। মিথ্যা দৃষ্টি মাইনষে। এ তাইয়া নয়, মাইনষে ইনি নয়। মিথ্যা দৃষ্টি মানুষ ফরহাল, কুজুলে কুজুল, কর্মফল, তারা বুঝি ফাত্তাক নয়। ফরহাল বুঝি ফাত্তাক নয়, কুজুলে কুজুল বুঝি ফাত্তাক নয়, কর্মফল বুঝি ফাত্তাক নয়। এগুলো মিথ্যা দৃষ্টি, মহাপাপ। এই যে সম্যক দৃষ্টিও, কর্মফল বিশ্বাস এক্কান, ছাড়ি বিশ্বাস। তা তুমি যদি সম্যক দৃষ্টি অও, এ মানিয়া ন মানিয়া ঠেরা নয় আর। দল হিন সমান অই যাইবা। বুঝো? ভয় হুত্তুন উৎপন্ন অয় জানো? ডরানা, ভয়, ভয়। দেহ আমাদের সর্ববিধ ভয়ের কারণ। এ দেহহানত লাই ভয় অয়। সর্বজনে হতে কার যেন ডরাঙর। কিয়ান কি? দেহহান ডরাত্তে দে। কিয়? দেহই সর্ববিধ ভয়ের কারণ। কিয়? বাঘে হাইবো, মাইনষে বন্দুক মারিবাক, মাইনষে হাবিবাক, মাইনষে জাঁচাইবাক। হ্যাঁ? অনে? দেহহান ভয়র কারণ, যারা বুঝে তারা কয় বাঘে হাইবাক। মোজে মারিবো, এঁদে মারিবো, সাপে হুঁদিবো। তো ইনি বুঝে দেহই আমাদের কি সর্ববিধ ভয়ের কারণ। আর কি, জীবন, জীবন ইক্কান ভয়ের কারণ। জীবন ভয় জানো, মুই হনো মরিম নি হনো। ইয়ে উঠে জীবন ভয়। জীবন ভয় কারে কয় দে, হনো মরিম নি হনো মুই। তে দেহ ভয় এতে মোরে হনো মাইনষে মারিবাক নি, মোরে হনো বন্দুক মারিবাক নি। এই যে দেহ ভয়, এই যে দেহ কিয়া, জীবন কিয়া, তা তুমি ভয় জানো ন যে। তে ইতালে তোমারে মুই এই হতানি হঅর, জ্ঞানেশ্বর ভান্তে সে হতা হইয়ে, হইলে ন ফারিবো হন। অঙ্গ যদি ত্যাগ করে, আমি তো মরিবো হন। দেহ ত্যাগ গরিলে তো মরা ফরিবো। তে বুদ্ধ হত্তে দেহ ত্যাগ গরিবার, তা জ্ঞানেশ্বর ভান্তে হত্তে ঠাকুর হনি আই। আর থাইক্যা দেহ ত্যাগ ন করে, তোমাত্তু তো মৌ আগে, ফু আগে, হ্যাঁ? তাত্তু মৌ নেই, ফইও নেই, কিচ্ছু নেই। আর থাইক্যা দেহ ত্যাগ গরি ন ফারে। তে এরাইও দেহ ত্যাগ গরি ফারিবো। কিন্তু তোমার দেহ ত্যাগ গইত্তে আঁকি আছে। কিয়? মৌ, ফুয়া, জাগা, জমিন, ঘর, বাড়ি। তে ইনি দেহ ত্যাগ গরি ন ফারে। বনভান্তে গিয়ে বলে, তাত্তু কিচ্ছু নেই। তে যারা যে বাঘে হোক, মনে হলে সাপে হামাতো, মনে হলে এঁদে মারতো, মনে হলে মাইনষে হাফোক, মনে হলে গুলি গইত্তো। মুই যারা হইলে সেটা হইলে নির্ভীক। মরে যখন হনো কিচ্ছু ন গরন। মাইনষেও ন মারন, বাঘেও ন হান, এঁদেও ন মারন। বাঘও হুই উড়ে বেড়াই গিয়ে। বুঝলা? তে সিনি কি দেহ ত্যাগ গরিলে ভয় নেই, জীবন ত্যাগ গরিলে ভয় নেই। তে কিন্তু ঠাউরে বর্তমান, তা ন ফাত্তন। অঙ্গ ত্যাগ, জীবন ত্যাগ। তে ভগবান বুদ্ধ কি ত্যাগ গইজ্জে? রাজ্য ত্যাগ, রাজ্য ত্যাগ, ধন ত্যাগ, স্ত্রী ত্যাগ, পুত্র ত্যাগ, অঙ্গ ত্যাগ, জীবন ত্যাগ। হ্যাঁ, মুই তো রাজ্য নেই, মত্তু মুই রাজ্য ত্যাগ গরি ন ফারং। ধন নেই, মৌ নেই, ন ফারং। তে মুই যিনি আগে সিনি ত্যাগ গইজ্জং, কি কি? এই দেহ আগে, এই দেহ ত্যাগ গইজ্জং। জীবন আগে, জীবন ত্যাগ গইজ্জং। অবিদ্যা আগে, অবিদ্যা ত্যাগ গইজ্জং। তৃষ্ণা আগে, তৃষ্ণা ত্যাগ গইজ্জং। তে মুই রাজ্য ত্যাগ গরিবার তো নয়, হুদু তো রাজ্য। বুদ্ধ তো হই ফারে, মুই রাজার ফুয়া। রাজার ফুয়া বুলিয়া মুই রাজ্য ত্যাগ গরি আইস্যং। ধন হে, বউ হে, মুই সিনি ত্যাগ গরি আইস্যং। মুই সিনি হই ফাত্তুম নয়। বুঝো? আর হলে তো হবা, হুদু বউ ধর, বউ ত্যাগ গরি আইস্যে। কেবল মাত্র মুই দেহ ত্যাগ গইজ্জং, জীবন ত্যাগ গইজ্জং, অবিদ্যা ত্যাগ গইজ্জং, তৃষ্ণা ত্যাগ গইজ্জং। ইনি ত্যাগ গরি সুখ অইয়ে। তা প্রত্যেক দেশনা দেখা যাচ্ছে, ত্যাগেই সুখ, ত্যাগেই মহিমা। ভোগেই দুঃখের মূল, ভোগেই দোষপূর্ণ। তা কথা মনে রাখতে বুঝায়। ভগবান বুদ্ধের প্রত্যেক দেশনা কি? ত্যাগেই সুখ, ত্যাগেই মহিমা। বুঝো তো? ভোগেই দুঃখের মূল। ভোগ গইল্লে দুখ, ভোগ গইল্লে দোষপূর্ণ। এই যে মুই ভোগ ন গরি, মাঝে মাঝে কিন্তু বোমা অঙ্গে। ভোগ গইল্লে হনো হবাঙি মাঝে। তে ফরদিন এরকে হাই। ইয়া মাঝে মাঝে ন হাইলে রে, ভোগ গইত্তে লাজাতে আয়। বুঝো? তে ফরদিন এরকে হাই। বুঝো? না। তে ভিক্ষুয়ে বলে ফরদিন কে এখন। তা নয়। তুমিও ফরদিন মৌ, তুমি তো ফরি গিয়া। হন তোর বাবা দিয়া মৌ ছিবি। ফুয়া, ছিবি তো ফরি গিয়া। অনেক হন। বেই, বউ, মা, বাপ, ফরদিন নয়। তুমি অতে বনভান্তে ফরদিন চই বাজে। ফরদিন চই আগে। তা তো, তোমার তো কি আগে? মৌ, নয়, ইয়ো ফরি গিয়া। ফুয়া, ছিবেও ফরি গিয়া। ঝি, ছিবেও ফরি গিয়া। তা মুই যখন নাই ফরদিন চই আহং, তুমিও ফরদিন চই আহো। তে যারা নাই জ্ঞানী, তে ফরদিন চই ন থায়। ফরদিন চই তে সুখ ন হয়, ফরদিন চই ন থাইলে তে নির্বাণ সুখ গরি ফারে। নির্বাণ চিনো, ফরদিন চই সুখ গরি গরি ন থাইবো। ফরদিন চই তে ন থাইবো তে। বুঝো? তে মোরে এক্কান নানান দান দে। এক্কা উগ্গো জার্মান মিলে কই কি, ফেন দেইক্কি, দেশনা গরন। হদে সাধুত্তুন কি ফেন? হতে। জার্মান মিলে ওই। হদে সাধুত্তুন কি ফেন? ফেন মুই তো হনো ন লঅং, মাইনষে দেতন দিদি। তে মনে হতে বনভান্তে ফেনানি হিনি লইয়ে, তে ফেন অইয়ে রাখা। কিন্তু মাইনষে দেতন দিদি। মত্তু ফেন অইয়ে রাখে ন, ফেন অইয়ে রাখলে বাদ অয়। বুঝো? বিজনু অইয়ে রাখলে, বিজনু অইয়ে আর। ফেন অইয়ে রাখলে কি অইয়ে? বাদ অইয়ে বরকুনি। ফেন অইয়ে রাখে ন পারে। বাদ অয়। তে তোমার চাইবো উল্লেখ করলে, দেশনা গরন ফেন দিবার, তোমার চাই দিবো, মর চাই নয়। মর চাই ন লাইবো। তুঁই বলে কি তোমার চাই লাইবো, মর চাই ন লাইবো। এই যে ফেন জোর মাঝে, মুই তো ফেন অইয়ে ন ফান। মাইনষে হদে বনভান্তেত্তুন কি ফেন আগে। তে হনো ন মাগের, মাইনষে দেতন দিদি। তে বুদ্ধ গত্তে, গ্রহণের যোগ্য গ্রহণ করো, ত্যাগের যোগ্য ত্যাগ করো। তে মাইনষে দান দিলে, হদি গ্রহণের যোগ্যও আগে, গ্রহণের অযোগ্যও আগে। যেমন টেঁয়া, মুই গ্রহণ গরি পারতুম নয়। ধান গ্রহণ গরি পারতুম নয়। চউল গ্রহণ গরি পারতুম নয়। গরু, মই, এ গ্রহণ গরি পারতুম নয়। জাগা জমিন গ্রহণ গরি পারতুম নয়। তারপর মিলে দাদি, মিলে গ্রহণ গরি পারতুম নয়। বুঝো? ঘরর ভিতরে গ্রহণ গরি পারতুম নয়। ইনি যে গ্রহণের অযোগ্য। ত্যাগের যোগ্য ত্যাগ করো। গ্রহণের যোগ্য গ্রহণ করো, যেমন এই দান দেতন দি। মরে, যে কোনো কই কি দান দেতন দি কি সাদি, সাদিও লই বাঁচি। লইয়ে সে অনাসক্ত থাকলে মন সুখ পান। গ্রহণে অনাসক্ত থাকলে ওই যে সুখ। বুঝো? তে গ্রহণের যোগ্য গ্রহণ করো, ত্যাগের যোগ্য ত্যাগ করো। তে ভগবান বুদ্ধর ধর্ম ওই যে সিদক্কে। তে এত বড় ত্যাগ গইজ্জে, মোক পুয়া বেক আরেবা। ভগবান বুদ্ধ দেখো, তার কি স্ত্রী ত্যাগ, পুত্র ত্যাগ, ধন ত্যাগ, অঙ্গ ত্যাগ, জীবন ত্যাগ, রাজ্য ত্যাগ, তারকে ত্যাগী নেই আর। হজরত মোহাম্মদ তেও গরিব মাইনষর ফুয়া। যিশু তেও গরিব মাইনষর ফুয়া। আমার ভগবান বুদ্ধ রাজার ফুয়া। মুসলমান ইয়ে হন বুঝো। তে ধন জন ইন ত্যাগ গরি তে বউ বেরে এসে রে। এই যে বর্তমান ঠাকুর উইয়ন, হাওর বেলে বেলে বলতো। সিউনে বউ বেলে চলি, সেক্কে তারা, সেক্কে ঠাকুর, দল দল মোক বেলে চলে। নুয়া মোক লইয়ে, সে মোক, ধন আনন্দ সাগর, সম্পত্তি, বুঝলেন? সে মোক কেনে খবর? ধনবতী, রূপবতী, গুণবতী, শীলবতী, পুণ্যবতী, শ্রদ্ধাবতী, বুঝলেন? সে মোকে নেগরে এক্কান হনো বড় কথা হদাক নয়। খোল ন বাজেবা। না, সে মোক ফেলে, তা প্রভু যে নির্বাণ হইল। এখন সব, তোমার মুখ কে মঙ্গি কিনা, কথা হতে নয়, এই, ইকো চাকমাই হতে, বাঞ্জা সিঙা যদি মোক ফেলে, ওই, মোয়া করছে ওটা কি হয়? মুই হইয়ে, সে যে মোক ফেলে ফেলে, সে তলা ফাতলা ভেঙ্গি তুলি দিব, বেক দিব মোকে, দড়ি দি। হইয়ে মুই সিবে, আদি, আদি ননে, বুগি দিম্বি হত নুয়াই। চাকমা হু। সে মোক কি বুলিবাকে? বুগি দিবাকে বলে। হোদা সে মোকে আট্টো তলা, গাড়ি, বেক্কানি দেখতে আই। তে কোটি কোটি ধন দে, কাম গরা ন অইবো আর। তে চাকমা উনি হোদা সে এনে মোক ফেলে, মুই আদিবা ন দিম, বুগি দিম কর মুই বুঝি। চাকমা উনি আছে এনে গিয়ে। সে এনে মোক ফেলে কি বুগি দিবা দে আই। কিয়া গম দে আই, হ? তা এত বড় ধন, রূপবতী, গুণবতী, শীলবতী, পুণ্যবতী, সে এনে মিলে ত্যাগ গরি, তা অরহত্ব প্রাপ্ত অইয়ে নির্বাণ অইয়ে। এ মুইও সেই পদাঙ্ক অনুসরণ গরত থাকি, তুমি মহাজ্ঞানী, মহাজ্ঞানী অনুসরণ গরিলে সুখ, মহাজ্ঞানী আর্যগণ। এই শিক্ষায় ন মিলে না হার লই। এখন শুনুন, মিলন সম্বন্ধে কি? অবিদ্যা লই ন মিলিবি, দুখ। তৃষ্ণা লই ন মিলিবি, দুখ। পঞ্চস্কন্ধ লই ন মিলিবি, দুখ। তে পঞ্চস্কন্ধ যদি ন মিলিয়ে, সুখ। তৃষ্ণা লই যদি ন মিলিয়ে, সুখ। অবিদ্যা লই যদি ন মিলিয়ে, সুখ, সুখ। এ পঞ্চস্কন্ধ ন, মাইনষে তৃষ্ণা লই ধর্ম গরে। পঞ্চস্কন্ধ যদি তৃষ্ণা লই ধর্ম অইলে, তাহলে পাপ অই যায়। পাপ অইলে এনে দুখ পায়। এই যে বুদ্ধ ভগবান বুঝতে বড় কঠিন। ধর্ম যে গরি ন পারে, কর্ম যে গরি ন পারে। ধর্ম গইল্লে মার, কর্ম গইল্লে মার। এই যে বউ বলে মুই গেলে হন, ভান্তে, ঠাকুর অলে হন ধর্ম গর। বনভান্তে হইতে ধর্ম ন গইজ্জো। ঠাকুর হইতে বনভান্তে ওরা ন মিলে। ধর্ম নিতে দুখ, পাপ, হই যায়। ধর্ম ন গরিব কইতে পাপ ধর্ম। তাহলে কি গরিবে? নির্বাণ। কর্ম ন গরিবে, কর্ম গরিলে দুখ পায়। বুঝো? এ কাজে বনর মাঝে হনো এক্কে যাই ন ফারেন, তাত্তুন ধর্মাইয়া ন গরেন, হরমাইয়া ন গরেন। বুঝো? দেগন দে অক্কুনি মাইনষে। মুই মনে গইজ্জুম দে, সেক্কে কিত্তে থাও হবার, উক্কুনে ন ফারিবে, নিয়ার বিন্দু অত সিয়ে, ন ফারে। তে হয় দে ওই ফারন গর। হয় দে মাইনষে যদি ফুজা ন গরন, মুই তো উয়াতে শিকে ন, ন, ও শিকে, নিয়ার বিন্দু বুঝো, রাঙা ন হুয়া, ন ফারে ওই। তে আরো হয় দে, সাবেক যদি ভিক্ষা গরন, আদামে আদামে, মাইনষে হবাক্কে, রাঙা চানা হউয়ে সাংসারা ফেদা। বুঝো? তে সিতে বেলে ঠাউর ন হয় দে। সাবেক যদি ভিক্ষা গইল্লে কি হবাক্কে, রাঙা চানা হউয়ে কি দিয়ে, সাংসারা ফেদা অইয়ে। তাহলে শুদ্ধ না বুদ্ধ ইয়ো সাংসারা ফেদা থাই যায়। হোনা, বুদ্ধ ইয়ো কি দিয়ে? না, ওই, বুদ্ধ যখন কপিলবস্তু দেখিয়ে, তে উতা, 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 উতা ভিক্ষা গরে ভগবান বুদ্ধ। গোবা দেখি, গোবা দিনে লাজেলো। তানে কই ভিক্ষা গরে। তে শুদ্ধোধনরে হই দে গই। হই দে, আর তে কি ভিক্ষা গরে, আমাত্তু কি নেই যে? সে উতা গরাত, এতা গরাত, এতা গরাত ভিক্ষা গরে যে। হ্যাঁ? তে এনে শুদ্ধোধনে যাইয়ে হয় দে, আমার বংশত এনে ভিক্ষা গরে না। তুই ইজ্জত তো বেগে দিবি, মুই তোরে বেগ চৌধুরী দিম। বেগখানি ফারিম। এক্কানা ফরিয়া উড়ে ভিক্ষা ন গরি চই। আমার এবে ইজ্জত যার। শুদ্ধোধনে হতে, না, মুই আর সে মানুষ নয় আর। মুই শুদ্ধোধন রাজা ফুয়া নয়। মুই উগে বুদ্ধ। আমার বুদ্ধর নিয়ম, গ্রামে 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 ফাড়ায় ফাড়ায় ভিক্ষা গরন। তো তাহলে কি বুদ্ধ গরে হইয়ন, সাংসারা ফেদাতে। হোনা, তা নিয়ে গিয়া হয়, কি দিয়ে? সাংসারা। তে উক্কুনে গিয়া ঠাউর অই ন ফারিবে, মুই হং। বুদ্ধ সময় ইনি বইয়ত লেখা আছে দে। সেক্কে বেক্কুন ধনী মাইনষর ফুয়া, রাজার ফুয়া, অরহত লাভ গইজ্জন, মার্গ লাভী। যখন ভাত খাবাক, এক ঝাঁক গরি, তে মাইনষে সে থান্দো। ঠাউরুনে সোয়াইন কাটে। তে চান্দে, আমি তো ঘরত ইয়ান ভাত তন হেন অবে। ও বাপ রে বাপ, ভাত্তুনও গম, তরকারিও গম। বুঝো? বুদ্ধ বেলে ওই গুলি গরে দে, বুঝো? তে আমিও গরি যাবো গই হন। সাথে আমি ঘরত ইয়ান ভাত হেন অবে। ইয়ান তরকারি হেন অবে। আমি লব, তে তুই হেন যান। মাইনষে হলে, তুই হেন যান। আমি বুঝে দে উম্বে। তে মুইও দে উম্বে, এ সে ফৌজ অইলে অরহত অই যা। বুঝো? তে বুদ্ধ তে সেক্কে রাজগিরি, যিগুন ভিক্ষা দিয়ে, বেক্কুন রাজার ফুয়া, ধনী মাইনষর ফুয়া, ঠাউরুনও ধনী মাইনষর ফুয়া, রাজার ফুয়া, সেক্কে খাওয়া দাওয়ার অভাব নেই। তে উক্কুনে মুই বর্তমান দেগঙত্তে, আমিও গরি, তুমিও গরি, সম্পদ যাই, বুঝো? হোনা, তে গরিব, তে বাতি, আর আছে মানা হতো, তে বনর মাঝে সঙ্গ যোগ। বুঝো? এই না তো দেব দেহ। কি? তে এখন চ, তাহলে এখন চ, এই লাইন জাগাত বুদ্ধ ধর্ম ফারিব গরি। এরকম এখন ইটা মুই ফাঁকত কেন ডাঙর? ময়ানমার অইয়ে, ফাঁচজন বেল, তোমার আবার মুই হলা তো নয়। ওই যে প্রকাণ্ড অইয়ে, মুই সাবধান দে, সেনি মানুষ ন মারি যান। মানুষ মারিলে সে মারিবে কে, সিনারি। দেশর ইগো শরৎ, এনে এবার টাউন মাধ্যমে কই। বুঝো? সে ফুয়া মানুষ যে কই ন ফারে দে, মাইনষে খবর। মুই তো বুড়ো অইলুম। অনেক ঠাকুর খবর দিলুম, বুঝো? মুইও ভালো ভালো বললুম, বুঝো? তে অনেক দুজনে, লালমনি ডাক্তার দেখিয়ুম। দয়া মুখ আলাপ সালাপ গইজ্জো। আমার ওই ভাত খান্দি। থ রাজা, রাজা ইয়ে দেখিও। রাজা দি থ সৌর, অনি থ সৌরি। তে থ মক্কো রাজা নাদি। তে লালমনি ডাক্তার নাদি ইয়ে দে, থ সৌরিবু। থ মক্কো ইয়ে দে, ফুদি। হ্যাঁ, ইয়ে, নিয়তি অইল দে, সুদিন। চা, লালমনি ডাক্তার অইলে সুদিন পর্যন্ত দেগঙত্তে। বুঝো? ভারতীয় মানুষ অইল, বুঝো? সুদিন পর্যন্ত দেগর। বুঝো দে? তে এখন চ, এখন বর্তমানে এই মনে মনে এই সিয়ন মিলে বুলে সাঙ্গা গিয়া। ইবা যদি নাদিন গাবুর গরাই, নাদিন, সেক্কা তুমি দেবানি? তুমি দেবানি হনা? এতে নাদিন, নাদিন আলে, নাদিন গাবুর গইল্লে, তুমি দেবানি? বেক্কুন, আচ্ছা। তে এই মিলেবু হুতুন এলো। তে ডাঙর অইলে হুদু বউ দিবু, নাদিন দেব। তুমি তো মরিবি। তা তুমি হুদু দিবা, সে? এই, বুঝো? তুমি তো মরিবা, এতে যদি ফুতো অকলর নাদিন বিএ এমএ ফরাই, এতে ফুতো অকলর নাদিন বিএ এমএ ফরাইলে, তুমি তো মরিবি। তা তুমি হুদু দিবা সে? সর্বজন হদে, মনি সব হদে, তুমি হুদু দিবা? কি তুমি কি হুদুদে রাখে? এই সাহাবারা বুঝায়, চিত্ত বই কি করতে? জন্ম, মৃত্যু। তে জন্ম অলে দুখ পান, মলে দুখ পান, চিত্ত। কিয়া? অর্থাৎ তাত্তুন জ্ঞান আর নেই। তোমার চিত্তর যদি জ্ঞান ন থালে, জন্ম অবা, মরিবি। জন্ম অবা, মরিবি। এই জন্ম অনান দুখ, মরণান দুখ। তে কাজে জন্ম মৃত্যুরে নিরোধ গইল্লে সুখ। তাত্তুন জ্ঞান যায়, তে জন্ম মৃত্যু নিরোধ গইল্লে সে সুখ অয়, নির্বাণ সুখ অয়। বুঝিলা? তা ধর্ম অইলে দেখা যাচ্ছে জন্ম নিরোধ, মৃত্যু নিরোধ। এই মানব জীবন দীপশিখার সঙ্গে তুলনা গইজ্জে বুদ্ধ। মানব জীবন কি? দীপশিখা। বাংলা হতা হলে মাঝে মাঝে বুঝো না বুঝো। দীপশিখার সঙ্গে তুলনা গইজ্জে। মহানগরের প্রদীপ বেইল্যা অলে জ্বলন, বেইল্যা অলে এনে মরি যায়। এই মানব জীবন, এই কিছু দেখা যার, মরি গেলে তা দেখা যাইবো নি আর? এই মানব জীবন বুদ্ধ কি হইয়ে দে? দীপশিখার সঙ্গে তুলনা গইজ্জে। এই যে তুমি যে মানিয়া ন মানিয়া ফাতি, তুমি একদিন বেক্কুন মরি যাইবা, সেদাং নয়, সে হিউমা কই থাকা, মরণ অইবো। এই আরো ছিল কি? চিত্ত। তা চিত্ত কি করে? তোমার চিত্ত জানো? কুকুর চিত্ত যদি করে, মরণ করে, এ কুকুরে বাগো। বান্দর চিত্ত বললে, এ বান্দরে বাগো। মানুষ চিত্ত বললে, মানুষে বাগো। স্বর্গ চিত্ত বললে, স্বর্গত যাবা। ব্রহ্মা চিত্ত বললে, ব্রহ্মা। বুঝো? হাঙারা চিত্ত বললে, হাঙারা। ব্যাঙ চিত্ত বললে, ব্যাঙ। গোহুক চিত্ত বললে, গোহুক। এখন তাহলে চিত্ত যে জন্ম মৃত্যু করের, কিন্তু এক সময় উগ্গা রাজা, তা রানী বেলে বাড়ি দূর। এনে বিয়া গইজ্জে দে, ফুয়াছা ন অয়। রানী অসুখ অইনে মরি যিয়ে, বুঝো? বুদ্ধ সময় কথা। মরি যিয়ে, রানীরে এত শিবপুরে দে, সুন্দুক বানি থই গিয়ে। কয় দে ন বুঝো বই হল। তে শিবপুরে দে, রানীরে সুন্দুক বানি থই গিয়ে। তে বুদ্ধ জ্ঞানে দেখাচ্ছে, তা মক্কুয়া রাজা বই সুন্দুক বানি থই গিয়ে। ইয়া ফুরিবার ন দে, শিবপুরে দে। তে বুদ্ধ দেখাচ্ছে তা মক্কুয়া কি অইয়ে দে, গোহুক অইয়ে। গোহুক, বুঝো? এই যে বানি থই গিয়ে। তে একদিন রাজারে কয় দে, ইদু আয়, আয়। তে যেগিয়ন, তে কুতু দাদে দাদে রাজা বলে বুদ্ধ আয়। তে দাদে তা মক্কুয়া বাক্স দিয়ে থই গিয়ে। তে বুদ্ধ দেখে দে গোহুক অইয়ে বুঝি। তে ইক্কো গাদাত্তুন গোহুক কেনা নি। গাদা উজেত্তুন। তে গোহুক যার। আক্কো গোহুক গাদা উজেত্তুন নি। তে গোহুক অইয়ে উতা ফুরে ফুরে যার। তে রাজারে হত্তে, এ গোহুক চিনস? কয় দে ভান্তে তো ন চিনি। কয় দে উবা গোহুক যারা দি দিছে ত মক্কুয়া রানী। ও, ওরে বাবা। মুই সুন্দুকর ভিতরে দিয়ুম, বাক্সর ভিতরে। তে কুনে গোহুক অইয়ে, এক্কো গোহুক কি যে লইয়ে গই। বুঝছ? তে প্রমাণ গরি দিয়ুম। তা মক্কুয়া নাম উর্বরী। বুঝছ? তে কয় দে, উর্বরী, উঠি বলে গোহুক কয়। একবার ফাক্কা। উর্বরী, তে বলে, ওই, ভান্তে ঠিক। মক্কুয়া গোহুক অইয়ে উঠি। বুঝছ? তে গোহুক অই যায়, তে গোহুক লইয়ে উঠি। আর তাহলে এই মানুষ কোন বিচ্ছেদ? বিচ্ছেদ লাগে? হ্যাঁ? তে রানী, রাজা এনে এই, যা, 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 দাও, ইয়া করো, যাও। ফুরো গই, ফুরো গই। মক্কুয়া আবার হিলুম মুই। ভগবান বুদ্ধ দেখে ইয়ে গই। গোহুক অইয়ে উঠি। বুঝছ? ফুরো গই, যা, ফুরো গই। তে এরা পর্যন্ত এটা। ইন্দি শিবপুরে দেখি দিয়ে, বাক্স দিয়ে হইয়ে। এ তোমার ছিল মোক শিবপুরিবো, ঝি শিবপুরিবো, ফুয়া শিবপুরিবো, হ্যাঁ? সে ঝি, মনে হয় ছাগলে লাগো, বান্দরে লাগো, গরু লাগো, যেমন নাই, ইয়াত জমা সুখ হয়নি, কো মানুষ, ভান্তে, মুই আনাজ কথা গইজ্জং, হুদুক্কুয়া আনাজ তুলি দে গইজ্জং। বাড়ি দিক পাও, মোর সেঞ্জা নয়, থ বাপ মজ্জে, থ বাপে যদি হুদুক যাগই, হুদুক এনে দি তে আনাজ তুলি খেদে, তে তুই যদি মারস, এই থ বাপরে মারিলে তুই। আর তুই কই রাখতে, ও বাবা হুদুক ইচ্ছে গই, আনাজ তুলি খাতে ফেট তুলে। যে বাবা হোক, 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 হোক। কই রাখবে? যে বাবা বলে হুদুক ইচ্ছে গই, হোক, হোক, হোক। অনি, কই ন পাইলে কি বা? মারিবো? লগর হুদুক্কুয়া। এ তোমারেও মারিবো আর। তে, এ সেটা দেখা যায়, তে মানে ইগু তা মোক, তা ফুয়া, তা ঝি, এখানে যা সঙ্গে, এটাও যদি নাতিন যদি বিয়ে করে, হ্যাঁ, মনে হয় তোমার সে আগে। এতে নাতিন বিয়ে হইলে, তা ফুতো হলো নাতিন, তুমি তো বানিলে কে? তে খুরুজি বাজে মরিজন করে। এই মুইও মানুষ সঙ্গে এই আগে, যেক্কা সা গইজ্জে হইয়ং। হত মানুষ অই বাঙাল, হিন্দু, মুসলমান, চাকমা, বড়ুয়া আলাপ সালাপ গইজ্জং। হত আলাপ সালাপ গইজ্জং, মুই বেরাইয়ং গিরিখালে। সে মানুষুন বেক্কুন মইজ্জন, বুঝন? তে এহন চান যা হুদু যিয়ুন সিগুন। সিগুন তো মইজ্জন। তোমারে ইয়ে চাওতে তুমি একদিন ন থাইবা। বুঝো? এনে দেগে দে বঠা হনা ন থাইবা। থাইবা নি? থাইবা নি, থাইবা হনা? এই, কুয়ান হঅ তুমি ইয়া মো মৌ, মো ফুয়া, মো ঝি, ইগুন নয়, মিথ্যে। বুঝো? মৌও নিজর নয়, ফুয়াও নিজর নয়, ঝিও নিজর নয়। বেক ইনি ফরর জিনিস। যারা জ্ঞানী, ফরর জিনিস যারা সুখ ন হন, ফরর জিনিস ন চান, তারা স্বধর্ম নির্বাণ সুখ গরন। অজ্ঞানী, ফরর জিনিস লই তে সুখ গরি যাইবো। ফরর জিনিস মর হবো। ফরিয়া ঝি, ইগো লইনে লই, মো মৌ, এই যে অজ্ঞান। তে মিলিয়াই, ফরিয়া ফুয়া লইনে লই, ইবা মনে হন্ডে অনে, লাজ লাগে নি নতুন না? লাজ লাগে নি হুনা? ফরিয়া ঝিবো হন দে কি মো মৌ, ফরিয়া ফুবো কি হন দে মো নেক। হন তার বাল নিয়ে মোক সিবিও, হন তার বাল নিয়ে নেক সিবিও। ওরা নয়, এগুন নয়। তাহলে মা, বাপ, বেই, বোন, গেতি বর্গ, এগুন নয়। গেতি বর্গ বাজারর মধ্যে থাইবার ন পারন, হুরর মধ্যে থাইবার ন পারন। অনি, এই, তাহলে পরিচয় নেই, একটু বুঝো। তে এহন সব তুমি ইয়া জাতিভেদ ন গরিবা। চাকমা, মগ, তিবিরা, কুকি, বড়গুয়া। তে তুমি যদি হও, মুই বাঙাল হই ন পারং। খোদা, তুই আয়। ফাট দিব, মুসলমান ওলা কইছু, হয়। তে একা হুরা মোলা হাফুয়া যুগ্ম হয়। হবে না, হবে না। কিয়া? মুসলমান অইছে কি? তা বাঙালে কই চাকমা অইছে। তাইও হবা। এই যে এহন যে কথা, চাকমায়ও মুসলমান অই পারন, মুসলমান মুইলেও চাকমা অই পারন। আবার আমেরিকান মনে হয় ইদু অই পারন। তা তুমি মনে ন ফর, আমেরিকান কিয়া কি মন আর চিত্ত। মতে মতে যদি কও মন চিত্ত বো আমেরিকান, যেমন সুধীর, মাঝে মানুষ তা মইজ্জে। খামোকা আইছে। হদে সুধীর হুদু যিয়ে মরনর ফর। মুই কি হইয়ি? হদে মতে হইয়ে দে, মুই কলিকাতা যাইম। মুই কলকাতিয়া মানুষ অম গই। কলকাতিয়া, ওনা মানুষ নয়। কলিকাতাত যাইম বে। কলিকাতাত অম গই। বুঝে? মোর, তা যদি হই যায়, কলিকাতা চিত্ত। সেটা কোনো ঠিক ন গরে। যদি গুরু লাগই, এই কলকাতিয়া গুরু। হুরে লাগই, কলকাতিয়া গুরু। তা তাইর বুঝছো, কলকাতিয়া গুরু গম, তো বাংলাদেশ গুরু নয়, গুরু নয়। কলকাতিয়া হুর গম, তো বাংলাদেশ হুর নয়। সে লোকে মানে তাহলে নয়, এখন নয়। কলকাতিয়া হুর আছে, কলকাতিয়া গুরু আছে, বুঝা? তো বাংলাদেশ মানুষ নয়। এটা সে লোকে মানে শুধু বুঝা? সেটা গুরু লাগই, এ কলকাতিয়া গুরু। হুর লাগই, কলকাতিয়া হুর, কলকাতিয়া হুর লাগে ডাঙর হতে আছে। এ হুর বা করে হুর, কলকাতিয়া। এ গুরু বুয়া, কলকাতিয়া। এ কলকাতা, কলকাতা, তুমি যদি হও, কি মনি সব। তাহলে মুইও কলকাতা যাইম বে। কলকাতা মতে মতে আই। কিন্তু আন্দাজি ন হইও। কলকাতাত সান্দাল মেদর নোয়া নেই। কওয়া উচ্চ কুল, ধনাঢ্য কুল। বুঝা? হীন কুলে ন চিনি আই। উচ্চ বংশ, উচ্চ কুল, ধনাঢ্য কুল, রূপে গুণে অঙ্গ প্রত্যঙ্গ সম্পূর্ণ সুন্দর, বলিষ্ঠ, মুই সাইনা চাং, ঠিক এবার ওই কি? আর না যদি কলকাতিয়া, যদি সান্দাল দুই লাগই, তুই মেদরা দুই লাগই, তুই যাবো এই, ওরে হ্যাঁ, কলকাতিয়া, কলকাতিয়া কি ওটা উচ্চ কুলর মানুষ যাও, আমরা হ্যাঁ, নিচ কুলর মানুষ যাও, সান্দাল, মেদর, দুম, অনি, কুকুর, আগনা নয়, তে কলকাতিয়া তুমি খেয়ে উচ্চ কুল, যেমন বিশাখা, বিশাখা তার দেখা যায় যে জন্মে জন্মে যে পুণ্য করে, দান করে, মুই চাং, মুই জন্মে জন্মে মিলিয়ে বয় যায়। বিশাখা জন্মে জন্মে নারী চাং মুই, কিন্তু ধনী কুল, রাজকুল, দেবকুল, মুই হীনকুল, মেদর, জালিয়া, সান্দাল, মুই ইদু ন হম মুই। তে বিশাখা তাই ইয়ারা যে জন্মে জন্মে ধনী কুল, ধনী মানুষ যদি রাজকুলে আরো কি স্বর্গ। কোনোদিন মেদর, দুম, গরিব কুলিয়ে, বুঝায়? এই জন্ম অইছে দুখ। সে এক সাইয়া বাদে ন অনে মানুষ। আগুন বইবো, আগুন ছেড়ে তো মানুষ অনে। খাবার সুবর নেই দিয়ে। যার খালি আগুন বইবো ধান। আগুন আছে তো। তে সে আগে তো জন্ম অইলে ফারিবো নি? বড় কুল, উৎসগুলোর মধ্যে নে ফরে দে মুই নিজে বাদ দিয়ে বেড়াং বা। ওই হিনো হুলে ন যাং বা। বুঝো? তে তুমি আন্দাজ গরি যদি ইদু এন, সিয়ান ইয়া চাকমার মধ্যে তো উৎস হুল ন দেখো। তাহলে মনবর বাঙাল এ চাকমা ন জানার। হুনু নয় বোম্বাই, নয় নিউ দিল্লি, নয় মহারাষ্ট্র, নয় বার্মা, নয় লঙ্কা। ইনি মানে উচ্চকুল, শিক্ষিত মানুষ, আবার কি ধার্মিক, জ্ঞানী। তে মুই চাকমা ইদু, মুই তো উপযুক্ত মানুষ ন দেহং। ইদু জন্ম অলে, এই, ওই চোর টাকা হুলিব। ওই চোর টাকা হুলিব, বুঝো? তে চাকমা ইদু, মুই জন্ম অনার আগে মুই সুবিধা ন দেহং, বুঝো? এক্কা সুমনি তার কি হয়, দমতা থাকা যাইয়ে। তাহলে আচ্ছা নাতি নই। তে হইছে তুই চাকমা নই যে মাইয়া হইছে। তুইও তো চাকমা। তুইও তো চাকমা। তুই চাকমা বুলি ইয়া হয়, বুঝো? মোর চাকমা উন মিছে হইছে। অতি হিনো হাম গরো, বুঝো? তে এই যে হিনো হামানি মানা গরে দে, মিছে কি ন গরিবা। হাজে, তবু, চাকমা উনর ইয়া বেক মুই কিছু ন হং আর। কিয়া? চাকমা উনরে যদি হং, মোরে তো হবা। তুই চাকমা হিনে খাই দিচ্ছি। বড়ুয়া ওদে ন পাইলি, মগ ওদে ন পাইলি, তিবিরি ওদে, ইয়া কুকি ওদে। পানি ভরসা যা। মুই যদি কুকি উদু ফাইলে উনি, ফাইলে উনি, হ্যাঁ। এই, তে উগ্গো প্রশ্ন, বড়ুয়া ওদে ন পাইলি উনি, মানা হইলে কুলি। তে চাকমা উনি, চাকমাত্তুন যে ফাজ্জে দে ইয়া। এই যে তে, মুইও চাকমা উনরে যে বাড়ি হইবার হল, বুঝো? চাকমা ইদু জন্ম অনি আই। তে চাকমাত্তুন মুই ইয়ান মুই সারি বাজ্জন। বুঝো? তে ইদু বড়ুয়া উদু, বড়ুয়া এক্কুও নেই। মগও নেই। বুঝো? আর যদি কুকি উদু, তিবিরি উদু, তাও রয়ে গেল উনি, হ্যাঁ? যা হোক, এর মুই ধন্যবাদ। চাকমা হুলে জন্ম অনি আই, মুই ওক পান হোক, তো বৌদ্ধ তো হরণ ন। আচ্ছা, তুমি কইলে মনিসভার মাঝে কি হবা, বাঙালে বৌদ্ধ হবা দে নয়, ইসলাম ন হবা, ইসলাম ন হবা, খ্রিস্টান হবা নয়, বৌদ্ধ। এই তবুও বৌদ্ধ পরিচয় দিও। মুই সাঙ্গে ইয়া দম রাজর ইয়ঙ্গে মদ খান। তবুও মোরে বন্দনা গরন, মানন। বুঝো? তাই, কিয়া বৌদ্ধ বুলি যারা নাং জন দেয়। তো এজান যে ইদু, মোরে কই হিন্দু ইয়ে হইয়ে দে ভদ্রলোক। ভান্তে, চাকমাগুন বৌদ্ধ হর। উপযুক্ত গুরু নেই, উপযুক্ত শিক্ষা নেই, উপযুক্ত উপদেশ দিয়া নেই, এই যারা এই কেউ জন দে। তা মুইও সাঙ্গে অয়, চাকমাগুন বৌদ্ধ দে অয়, বুঝো? ইদু কি শিক্ষা নেই হ। উপদেশ নেই, বুঝো? শিক্ষা নেই অর্থ নেই, কুশিক্ষা। অয় তো উপদেশ। এই, দিন দিন তুমি দুখ পর, অধঃপাতে জল লই, বুঝো? এই যে তুমি অধঃপাতে গেলে, দুখত পলে, অবায়ত পলে ওই, বনভান্তে চিনি কিলা যাতে আয়। বুঝো? এই ঠাকুররে হর, ঠাকুরে হলে বনভান্তে গবের, বুঝো? এক্কা লারমা এক্কা মোরে উদুক্কে হইয়ে। হদে ভান্তেরে, হদে হদর মেইনি থাকে। তুই বেলে মাঞ্জরে অহদা হয়, গবত বেলে। মাঞ্জে বউত জনে হদর। লারমা হতে, সেকা লারমা যে দাইল, সেকা শান্তি বেনি নয়। বুঝো? তুই বেলে মাঞ্জরে অহদা হয়, গবত। মাঞ্জে হন, মোর সে নিয়া নয়, তুমি ন বুঝিলে দে। তাহলে কেনে নিয়া? এক্কান আদামত 50 গিরি। বেক্কুন লেখাফরা ন পারন। ইক্কো খেঞ্জাং খেঞ্জাং গরি এমএ পাস গইজ্জে গই। সে আদামানত, বুঝো? উন লেখাফরা ন জানন। তে এমএ পাস গরি এলো, তে আদামিয়ে হন দে, আমার আদামিয়া তে, ইচ্ছা তা এমএ গান আমি শুনিব। তে বেক্কার খাওয়া ফোজাক টোজাক জুকুলে নিয়ে মানুষ দেখিও। ওই তাত্তুন এমএ পাস শুনিব কি আই? উনে লেখাফরা ন জানন। তে গেলে, তে উঠে হত্তে মুই কি হম? হলে ন বুঝিবা গো, এমএ পাস হবা। উদরা উদরা শুনি গিয়ে, বুঝো? তে মুই কি হম? না, না, হই যা, হই যা। তুই তো আমার আদামিয়া যখন। তে হলো এমএ পাস হবা। এমএ পাস হবা, এক জায়গায় আমি তো চিনি ন বুঝি, চিনি কি হয়। আমারে অহদা হইবারে, উওর বেউক হইবারে, আমি তো ন বুঝি চিনি, বুঝো? তুই চিনি কি উদা হয়? হ্যাঁ? মুই তোমারে হিত উপদেশ দিতে, ভালো উপদেশ। তা ন বুঝিলে অহিতকর মনে করতো। এই মুই যে ভালো উপদেশ দিলে, অধঃপাতে ন যাইবাত্তি আই, অবায়ত ন যাইবাত্তি আই, পুনর্জন্ম ন হবাত্তি আই। ইনি নয়তে হর, তা তুমি যদি ন বুঝিলে, আমারে অহদা হর, ঘেরলের, বুঝো? তা এই যে, তা মঞ্জু, ও, ঠিক আছে, আমিও অজ্ঞান দেখো ভান্তে, ভান্তে ওদারি ন বুঝি, এই মরে সে লোকে ইয়ে, এক্কান আদামত বুঝো নি? সে গায়ে দেখা খোলা। সে ওরা বুঝে পারিব নি? পারিব নি ওরা? ন পারিব। এই মরে সে লোকে ইয়ে তোমার বুঝত? ন পারিবা তোমারে বুঝে মই, বুঝত? হ্যাঁ, তে মদক্কিয়া কেনে, এরা একজন মদক্কিয়া বাচ্চে। ইয়তে একজন, তা শিক্ষিত মানুষ একজন কুনে, এমএ পাসও একজন, বিএ পাসও একজন। হুদিন মিলে হইল দে, হুদুগ্গা মিলি আই। তোর কিছু বিএ এমএ আমি তো হই ন পারি। মিলি আই। আমি মনে করি তোর কিছু নিরক্ষর। MA pass, BA pass, আমি তো হইলে মন কিয়া, এপাকি কিছু কথা ন হন তারা, জোর করি জানে। মুই মানা গইজ্জুম। ইংরেজি কথা ন হইয়ো। মুই এমএ পাস ন হইয়ো। মুই বিএ পাস, মাইনষে ন হইয়ো। বুঝছ? কিয়া? এমএ পাস হইলে মিলে লবা। বুঝছ? ইংরেজি হইলে ফাক করে মিলে লবা। বুঝছ? তে মুই হইয়ুম দে, সে এক্কেনা সেরা হইয়ো কথা হইয়ো, মিলে বুঝুম ইয়া, মেঘ মাঘা ইয়া বুলি, তে মেঘ মাঘা বুলি হইলে, কি বাক্কা, তারা হুনা লতো। কথা ইয়া হুনা দে, এই, বুঝছ? তারা হুনা লতো। কথা বুঝে ন হুনা দে, ফট ফট তুই ইংরেজি কথা হইলে। এই যে গোপরাউ দে ইয়া, হ্যাঁ? গোপরাউ। হার ইংরেজি দি হইয়ে বই, বিএ হই না। ফাক করে মিলে লই দিবে। বুঝছ? এই যে মুই মানা গইজ্জুম দে, ইংরেজি কথা ন হবা। ওই চাকমাই হই পারিবি, হ্যাঁ? তে চাকমা লই ইংরেজি কথা হবা। হ্যাঁ? তে চাকমা হদাই হই ন পারে, অনি। হ্যাঁ? তে মো বুদ্ধি আছে, সেটা অনি। এক্কেনা, সে ঘা বকা হলো, বুলবি তো মা হলো। বুঝছ? সেন তো বালা, তে ফাট ফাট যদি ইংরেজি, ফাট ফাট যদি ইংরেজি দি হলে, বাহ, তুই তো বাজু আগে, তে মিলে ওই না লড়ো খাব। এই যে, মুই লিখি পারতাম নয়, এমএ, বিএ, ফরকত না লেখো, ডবল এমএ, খবরদার, এ ভিক্ষু, ভিক্ষু লেখা না। আচ্ছা, ন লিখি লিখি এমএ আনতে বরবাদ হয়ে, বরবাদ দেব নাহি? ন দেব। লিখিলেও দেব, ন লিখিলেও দেব। তো সে অহংকার নয়, মুই এমএ পাস, এ বড় কথা নয়, এই যে ময়ত যদি ডক্টর এজন, হই পারতাম নয়। চুপ বুঝা বুঝি। তে মুই এখন দেহত্তে, মোর কথা শুনো না। ত্রিপিটক ফালি ফুরি ফুরি, অন্য বাজে লেখাপড়া ন শিখে না। ত্রিপিটক ফালি ফুরি ফুরি, মিলাই মতে, জোর, বুঝলে, অরহত অই পারিব। মাইনষে বুঝুক ত্রিপিটক ফুরি নিয়ে গম ন মাতা না। এ অগ্রবান দেশে গম মাতি মাতি খারাপ অই যাবে, বুঝছ? মুই ইদুর জানং, মুই ইদুর ত্রিপিটক ফইজ্জং। এই মাইনষে বুঝুক ন হবার অই যাবে, বুঝো, বুঝছ? এ বুঝো? মুই ত্রিপিটক জানং, মুই ফালি ফারং, বুঝো? এইটা লাই, এখন আমার লাই তো এইটুকুই। এই, বুঝো? তা তুই বেক্কুনে, এই হলুম বুদ্ধ ধর্ম তো সম্যক দৃষ্টি, সম্যক দৃষ্টি অইলে তা তোমার মঙ্গল অইব, সুখ অইব, বুঝছ? মুক্ত দেবা, এই মিথ্যা দৃষ্টি ন অইব, মিথ্যা দৃষ্টি মহাপাপ কয়, দেশর অমঙ্গল, দেশর বিপদ, দেশর দুঃখনি, এ ডাকি ডাকি আর ন দে। অল্লাহ, অল্লাহ, ও অমঙ্গল আয়, ও বিপদ আয়, ও দুখ আয়, তা খবর ন দিলিব কি? এই তোমার অমঙ্গলে খবর ধরের, বিপদে খবর ধরের, দুঃখে খবর ধরের, তা দুঃখ হবার, এই যে সম্যক দৃষ্টি, ওবা, দেশর মঙ্গল হোক, দেশর সুখ, দেশর উন্নতি, এই নিয়ে চেষ্টা করো, বুঝছ? বুঝলি? তাহলে তোমার ইহ জীবন, পর জীবন সুখময় অইব। খবর মনে তুই উজু দৌড়াত, হেই, মনে হলে গুলি করতো, মনে খোলা। মনে হলে গুলি মারতো। এসপি লই ডিসি, এনে হলেন যে, "ভান্তে, আপনি এখানে সুবিধা মতে আছেন? মই ভালো আছি। আপনার কোনো পুলিশ লাগবে নাকি?" বলা হলো যে, "ন লাগিব এখন আমার মতো পুলিশ।" এতে বুড়ো লুঙ্গি 100 বছর, সে পুলিশ হয়ে বেরোলে মাঝে হবাক, আর তার কি হবাক? খোলা! আর তারা হনা মারিব, এটা পুলিশ হয়ে বেড়াচ্ছে। মোর ন লাগিব এখন মোর পুলিশ। তারা পুলিশ দিতে কি বুঝায়? মুই কি যে মানা হইয়ং, ন দিও। ইদু না মানুষ এজন সঙ্গী। বুঝায়? তা পুলিশ, হ্যাঁ, তোর বাড়ি ঘরে। এটা গিয়ে তো জানো মানে, কত দূরত্ব সঙ্গী এজন। তা পুলিশ ন হবাক। হ্যাঁ? তোর বাড়ি ঘরে। তো কি হবো হনা? এই যে মুই ন রাং, বুঝায়? এই যে মুই পুলিশ অই বেরে দে, মোরে ইয়া গেলে আর্মি উনে তাকে আর্মি দিতে কইয়ন। মুই কিনা লাজাং বুঝো? সে পুলিশ অই তাতে, তে মুনি সময় সময় নাই, ইয়া বেড়ায়, খবর নাই বেড়ে কি, উকুনে নেই। মোরে একেবারে দিবি না। মুই লাজাং গা বুঝো? খোলা! পুলিশ অই বেড়াতে কি দিয়ে? লাজা দিয়ে। বুঝো? তে মাঝে ন হবা, মাঝে হবা কেন রাখা? আর তার কি দিয়ে হবা? আর তারা হবা কি হবা পুলিশ অই বেড়া দিয়ে? বুঝো? এই জায়গা তুই বেক্কুনে মঙ্গল হোক, সুখ হোক, বুঝছ? সাধুবাদ দিও, সাধুবাদ দিও। জ্ঞান দর্শন, ধর্ম দর্শন। যে বুদ্ধ কয় যে, যে মোরে দেখে, তে ধর্মগানও দেখে। যে ধর্মগান দেইক্যে, তে বুদ্ধরেও দেইক্যে। সে বুদ্ধ দর্শন সুখ, ধর্ম দর্শন সুখ। চারি আর্য সত্যরে যে দেইক্যে, যেন যে ধর্ম দর্শন। পটিচ্য সমুৎপাদে যে দেইক্যে, যেন যে ধর্ম দর্শন। চারি আর্য সত্য জ্ঞানান যে দেইক্যে, বুদ্ধ দর্শন। পটিচ্য সমুৎপাদ জ্ঞানান যে দেইক্যে, তে বুদ্ধ দর্শন। বুদ্ধ অর্থ জ্ঞান। জ্ঞানরে দেলে, তে সদ্ধর্মগান দেলে, তে সুখ অয়। তে ইনি বেক্কানি পাপ ধর্ম, মনুষ্য ধর্ম, সে দুখ মুক্ত নয়। তে নির্বাণ ধর্ম, লোকোত্তর ধর্ম হইলে, লোকোত্তর ধর্ম সঙ্গে সঙ্গে কি ফল? তে তৃষ্ণা মুক্ত, পুনর্জন্ম নয়, তারপর জ্ঞানান থাই যায়। কেনে সুখ। লোকোত্তর ধর্ম সঙ্গে সঙ্গে কি যে ফল? তৃষ্ণা মুক্ত। তৃষ্ণা মুক্ত অইলে পুনর্জন্ম নয়, সুখ অয়। তে জ্ঞানান তে থাকব কি যায়? তে আরো অইলে সুখ অয়। এই যে সঙ্গে সঙ্গে ফল লয়, জ্ঞানান থাই এবং তৃষ্ণাগান ন কাজে। তে তৃষ্ণা মুক্ত অইলে পুনর্জন্ম নয়, পুনর্জন্ম লই ন থেলে, তৃষ্ণা লই ন থেলে। জ্ঞানান দিলে কি, এই যে লোকোত্তর ধর্ম সঙ্গে সঙ্গে সুখ। যে ধর্ম গরিলে পুনর্জন্ম থাই, তৃষ্ণা থাই, অজ্ঞান অয়, সে ধর্ম দুখ, সে ধর্ম ফল নেই। পাপ অই যায় সে ধর্ম। যে ধর্ম গরিলে তৃষ্ণা নেই, পুনর্জন্ম নেই, অজ্ঞান নেই, সে ধর্ম সুখ, সঙ্গে সঙ্গে ফলদায়ক। অর্থাৎ রাগ, দ্বেষ, মোহ, তেন ন থাকে। সঙ্গে সঙ্গে রাগ নেই, হিংসা নেই, অজ্ঞান নেই। রাগ মুক্ত, হিংসা মুক্ত, অজ্ঞান মুক্ত। রাগ, দ্বেষ, মোহত্তুন মুক্ত অই ন ফাইল্লে, মাইনষে নানা ফাপফানি গরন, এরা বিপদত পড়ন। রাগ, দ্বেষ, মোহত্তুন মুক্ত অইলে এই যে প্রকৃত বুদ্ধ ধর্ম সুখ, শান্তি, মনে রাখিবা। রাগ, দ্বেষ, মোহ, এত্তুন মুক্ত অইলে প্রকৃত শান্তি পায়। রাগ, দ্বেষ, মোহত্তুন মুক্ত অইলে শান্তি ন পায়। তুমি প্রত্যেকে চেষ্টা গরো, রাগ, দ্বেষ, মোহত্তুন মুক্ত অবা। রাগ অইয়্যে মর চিত্ত বুয়াত, রাগত্তুন মুক্ত। হিংসা অইয়্যে, হিংসাত্তুন মুক্ত। অজ্ঞান অইয়্যে, অজ্ঞানত্তুন মুক্ত। তৃষ্ণা অইয়্যে, তৃষ্ণাত্তুন মুক্ত। রাগ, দ্বেষ, মোহ, তৃষ্ণা, ইত্তুন যদি মুক্ত অই ফাইল্লে সঙ্গে সঙ্গে ফল এবং পরম সুখ নির্বাণ। এই বৌদ্ধ ধর্ম এই রক্ষা। অন্যান্য ধর্মত রাগ, দ্বেষ, মোহ, তৃষ্ণা আগে। বৌদ্ধ ধর্মর মধ্যে রাগ নেই, হিংসা নেই, অজ্ঞান নেই, তৃষ্ণা নেই। এই যে তার ধর্ম গভীর জ্ঞান। যারা জ্ঞানী, তারা তার ধর্ম বুঝিবা। যারা অজ্ঞানী, তারার পক্ষে সম্ভব নয়। প্রত্যেক ওই বৌদ্ধ জ্ঞান, সদ্ধর্ম অইলে ইহ জীবন পরম সুখ অয়। সাধু জীবন অইয়্যে। যদি এগুলো নেই, ওগুলো নেই, তাহলে তোমার বিপদ, মরিবা দে, বাঁচি যিবা দে। তাহলে ভগবান বুদ্ধ মতে হতে তুমি কুল ধরো। যদি কুল ন পাও, এই বিপদত পড়িবে। তে এক্কো চাংমা উনে কুল ন পারন দে অয়। চাংমা মিলে এক্কো মেট্রিক পড়িয়ে, তে এক্কা দামি মুখিয়া, তে কি অইয়্যে, শুধু মা অইয়্যে। ইয়া, অগ্রভাগ দেখে গই। তে কয়েক বছর অইয়্যে গই, তে ইচ্ছে গই আর কোন। এক তো হুরু ভাই লাগে কোন। তে কিয়া? কুল ন পাই গিয়ে, বুঝো? তে সিধু মুই বড় কথা তো শুনে রাজ্য বানাইও কইয়ে। তারা সিধু মিলিয়া ইজ্জত থাকে, তারা কেউ দিবে কই। বুঝো? দান গরন দিয়ে। সিধু কেন সিরিয়াসে মিলিব পড়ে। তে পুরি পালি, ত্রিপিটক পুরি এ বাজয়। তে অবাজয় নিয়ে কুল মরি গিয়া। তে কে গিয়া বেলে থান, কে গিয়া খাবার বেলে আর নেগলাম। মোরে বড় গলা দেখি না, বুঝো? কিন্তু শিক্ষিত ওরা। পালি শিক্ষিত, ত্রিপিটক শিক্ষিত। এটা এমএ পাস, বুঝো? সে নিয়ে মিলিয়া সাগর বানাত আহন। তা এই দুটো কে বলে দান গরন দে। সে যখন প্রত্যেক খরচ কোন সরকারে বই দিব মাগনা, খাবার চুবর দিব সরকারে। সে মাগনা মাগনা শুরু করে না ফল, সে যে পারে সে চাই, খোয়া। যে ন পারে দেখা হবে, যে নিয়ে গেল। এই, তা শুধু যে কুল ফান, ইজ্জত তো যা ত্রিপিটক ফরন। বাজন, কেন একটা কুল ফান। তা ইজ্জত সে চাংমা মিলিব, দিয়ে তো ত্রিপিটক ন পারের, পালিও ন পারের, হাতে তা কুল ন বিনে ইচ্ছে। এরা জুবানে কুল ন বিনে ইচ্ছে। ইত্তুন বেশ কুলে গেলে তুমি কুল বিদা হই নয়। বুঝো? তাহলে এই দুটো কাউরে জানা। এক তো গোড়াত্তুন যদি শিখিলে, তাহলে শিখে দে তারা। ত্রিপিটক গোটা সূত্র, বিনয়, অভিধর্ম শিখি নেয়, পালি বুড়ি নেয়, শিখি নেয়, তে একটা কুল পায়। আর শিখি ন শিখিলে কুল ন পায়। এই যে চাংমা মিলিব কুল ন পায় নাকি? ওরা গুলো হুনো ভাই, ফোকাস ভাই হুনো বাদন। এখন তাহলে বাংলাদেশর ভিক্ষু উনে হুল ন বাদন। হে বনভান্তে গত্তে বুদ্ধ হোদানি লই হুল ধরো। হুল ধরো। বুঝা? এ হুল, ও হুল। চারি আইজ্জে অজ্ঞান, পতিত যদি অজ্ঞান, চারি আইজ্জে যদি বিচার ন গরে, পতিত যদি বিচার ন গরে, তে অইয়ে এ হুল। এই দুখ পা। তে চারি আইজ্জে জ্ঞান, পতিত যদি জ্ঞান, আসপ্পয় জ্ঞান, চারি আইজ্জে যদি বিচার গরে, তে উগুল, উগুল, উগুল অই যাইবো। তে উগুলে, উগুলে, যদি মার্গফল নির্বাণ সুখ, উগুলে। তে তাহলে মৈত্রী একেবারে পাপ নদী, তৃষ্ণা নদী। তে তুমি এ হুল, উগুলে নির্বাণ। মুই হই দিয়ং বুঝো? তৃষ্ণা বা পাপ নদী আক্কান খায়। তুমি এ হুলিয়ে। মুগে ওই আগতে তুমি এ হুলিয়ে। মুগ বলে আগতে তুমি কি? তে উগুলে অইলে নির্বাণ। তে তুমি সে আগতে এ হুলত্তুন দেখে উগুলর সুখ কুয়ান। কিন্তু পার অই ন পারো। বুঝো? যে নদীর এপারে বসে ভাবে মনে মন, নদীর এপারে বসে ভাবে মনে মন, এ হুলে বইনে ভাবতে, ওপারে তো শান্তি সুখ জ্বলন্ত জীবন, উগুলে তো সুখ আগে। কিন্তু সুখ অইনে জীবন পার অই ন পারো। পাপ নদী পার অইলে তোমারে বাজাই নিবো, হোনা। পাপ নদী পার অইলে কি দিয়ে? বাজাই নিবো, বাজাই নিবো। এই বাজাই নিবো, চাকমাগুন। সন্তোষ, পরীক্ষা, বুঝো? বাঙালুনো বাজাই নিবো, বুঝো? এই যে তোমারে হত্তে খুললো, বুঝো? তুমি বুঝো দেখো তো, তুমি এ হুলো নেই, ও হুলো নেই। এ মধ্যে উঠে পানি আগো, নেজার বাজে তোমারে। তে তুমি দুনো লাগো, তে কুল, কুল কারে কয়? চারি আইজ্জে জ্ঞান, পতিত জ্ঞান। তে চারি আইজ্জে যদি বিচার গরিলে, পতিত সুরবার নিজ ধর্ম যদি বিচার গরিলে, তাহলে কুল লইয়া দে। বুঝো? তে কুল বেলে, তে বাঁচি ন যাইবা দে না, পারি। তে তোমারে যদি কুল যদি ন ধরো, তে পাপ নদীত কি দিয়ে? বাঁচি যাইবা গই। এই তোমার দুঃখ দেবতা বুঝো? তে সংক্ষেপে কই যাচ্ছে, কুল ধরো। হ্যাঁ? কুল ধরো। মরিবিয়া। পাপ নদীত ঠেলে বাঁচি যাইবা গই হ্যাঁ। পাপ নদী ইয়ান চাকমা হদায়, গরগজিয়া। আঙুল ছিনি যায়। পাপ নদী বুঝো? গরগজিয়া হনা। আঙুল ছিনি নি যায়। এই যে পাপ নদী যদি থাকো, তোমারে নিবো বাসে। ও ভাই, বুঝো? তাহলে কুল ধরো। বুঝো? তে কুল গিলে ধরিবে, চারি আইজ্জে জ্ঞান, পতিত জ্ঞান। এই জ্ঞান থালে সে অজ্ঞান ন অইবো, সে কুল ফেলো, কুল ফেলে সে সুখ অইবো, সে বিচার গরিবো, বুঝো? এই যে তুমি যতক্ষণ পর্যন্ত এমএ পাস ন অইবো, বিএ পাস ন অইবো, বুঝো? এই জায়গায় মুই এখন চাঙত্তে চাকমা, মুই এক সিনত্তুন দেইক্যং। এই তোঁয়ার হবা মানি, সে কেমন সিগো? মদ খেবা, নাচিবিয়া, গীত গেবা, প্রায় মুই দেইক্যং চাকমা। বুঝো? তে সিগুন বেক্কুন চাঙত্তে নরক পর্যন্ত। বুঝো? আর বর্তমানে ওই যে মদ খাদন, জনি লাগি, এগুলো উড়ি বেক্কুন। এই, তাহলে মুই দেগঙত্তে তারা মদ খাদন, চুর গত্তন, উয়ান গত্তন, তা এ হুলো নেই, হ্যাঁ, ও হুলো। তা এ হুলো নেই, ও হুলো নেই, সিগুন কি অইবো? বিপদ ন অইয়া? সেই বাঁচি যাইবা কেন? এই, পাপ নদীত বাঁচি, ফলে, এ বাঁচি যাইবা দে। পাপ নদী হিন্দে হলো, গরগজিয়া। আঙুল ছিনি যায়। এই যে গরগজিয়া। এই যে পাপ নদী তুমি পার অই নাই। এই বুঝো? ভব নদী যাই। পাপ নদী তো ভব নদী। ভব নদী উত্তীর্ণ পার অই নাই। তাই নির্বাণ কুলত যদি পৌঁছিবা গই, তাহলে সুখ হলো রে। বুঝো? এই জ্বালায় সে চাকমা মিলে বুয়া, সে যেটা কোনো বার্মা, বার্মা থেকে ইচ্ছে গই, নেই বেটা কোনো ফুল গোলাজ মারে। এই, তাহলে কুল ন বাদন যায়, বুঝো? কুল ন হলে এই লোক কেউ বুঝো? মুই বড় রাজ্য বলে কুল ন বাজি। বুঝো? কিন্তু এ বুড়ো অইলে ন যাইবো, কুল ন বাজি অইলে বলে ঠাউরে হুয়ন দে। এ সিনো তুমি যা। তারা সিনো মিলাই মতে, মিলাই দিয়ে, এ দুটো দুই যা পড়ান। এমএ পাস গরো। বুঝো? তা কুল ফান। তা ইনু তুমি কিছু শিক্ষা নেই, বিদ্যা নেই, তুমি কুল ধরিবা। বুঝো? তাহলে মুই তোমারে কুল কেনে ধরিবা এক্কা হং। চাকমা হদায় এক কুপিয়া। সুখ ন গরিম, ভোগ ন গরিম, পাপ পানি ন গরিম, এ কুল ধরি ফেলা, কুল ধরি ফেলা। বুঝো? ইনরে যদি সুখ গরো, ভোগ গরো, পাপ গরতে মানে মিলাই মতে। মিলে মতে সুখ গরিবো, ভোগ গরিবো, ফাপ গরিবো, এই কুল নেই আর তোমার। এই বাজি থাইত্তো অইবো, বুঝছ? মিলে মতে সুখ গইল্যে, ভোগ গইল্যে, ফাপ গইল্যে, এই ফাপর নদীত কি দিয়ে? বাজি থাইত্তো অয়। হে মুইও ন ফারং, আত ধরি তোমারে গোল গইজ্জা ফানি উড়ো। বাজি যায়। গায়ে বই নয়, বেক্কুন ধর্ম সন্ত। ফজিকিয়া, বুঝছ? মানিয়া, ন মানিয়া, তুই অনর বাজি। মানিয়া হও, ন মানিয়া, তারাই অনর বাজি। ঠাউর অনর বাজি, ঠাউর অনর বাজি। হোনা, ঠাউর অনর বাজি। হে মুই কই দে, হোনা, বাজি তো ধর। আর কেন গরা মুইও দূরে যাওয়া হন, সে আগে আই। এ দে, না বাজি ন তুমি। তে বড় মাঝে সে আগে মুই কেনে দূরে ধরে। তুমি তো বাজি ন। হোনা। তে মুই সে হবে কি? ইগুন তো দূরে বের হয়ে যায়। গোল করতে ফানি, বুঝছ? তে বুদ্ধ কথা, ফাপর নদী কেনে ফার অয়। এই যে আর্য অষ্টাঙ্গিক মার্গ, শীল সমাধি প্রজ্ঞা, ইয়ে বলে পুল, ব্রিজ। আর্য অষ্টাঙ্গিক মার্গ ছিল যে ব্রিজ, শীল সমাধি প্রজ্ঞা। এই যে ব্রিজ তো তুমি থই যাও, থই সিবেদি তুমি ফার অই যাও, হ্যাঁ, নির্বাণ কূলত ধরলে গই, হ্যাঁ, সুখ। বুঝছ? সে ব্রিজ ন থালে, তে কিরে ফার অবা তুমি? সেই ফার অবার বাজি ন রে। হে ব্রিজ দি পুল দি ফার নাই। হে পুল বানা ফরিবো। হে বড় মাঝে তা পুল দে বানি। যাত্রী পুল দে বানিয়ে হইলে। বুঝছ? তা পুল দে বানিয়ে দে ফার অইবো, বুঝছ? হে যাত্রী পুল তুমি বানিয়ে ন ফারো পুল লুয়া। হ্যাঁ। হে গোল করতে ফানি গেলে কি বাজি ন বা? বাজি গেলে সে। সে ইয়ে মুখে দেখো তা তোমার দে, সন্ত, কি পরীক্ষা। সে বাজি, বাজি, বুঝছ? সে কি উড়িবে মুই? সে মহরা একটা দুধ দিবা। আমি মিলাই মতে সুখ ন গরিবং। মিলাই মতে ভোগ ন গরিবং। মিলাই মতে ন থাইবং। মিলাই মতে লুলি ন গরিবং। এ তাহলে কুল, কুল লই যাবে, কুল, কুল বেলাবে বুঝছ? হ্যাঁ, মিলাই মতে থাইলে, মিলাই মতে লুলি গইল্যে, মিলাই মতে সুখ গইল্যে, মিলাই মতে ফাপ গইল্যে, তাহলে বাজি যাতে। তাহলে কি দিয়ে? হুদু ফোজা গাছ বাজি যাইবা ধরতে রে, খোলাও। ফোজা গাছ বাজি যাইবা ধরতে যায়। সে ফোজা গাছ বাজি গেলে খোলা দূরে বসি দিয়া। এ বড় মাঝে সেই আগে দে, তোমারে ফোজা গাছ বাজি যাইবা বাজি হয়। সে বাজি যাইবা। ফোজা গাছ বাজি যাইবা হয়। এই, কি দুঃখ ধরে? বুঝো? তাহলে জ্ঞান রয়ে তাহলে। সে বাজি বাজি তুই, বুঝো? তোমার সে একটা তুই ইয়া হই, অজ্ঞান। যাই, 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 বই, খাই, মন্ত্রী যাও, কি হো? যা, বই খাই যাও। কথা শুনে, তুমি ফোজা গাছ বাজি যাও, বাজি যাও। সে মুই বড় মাঝে সে একটা, বুঝো? সে ফাপর নদী, ফাপর নদী তুমি ফারো দে, এত গোল করছে দে, বাজি যাও, মুই তোমারে আর দুই নম্বর হলো। বুঝো? এই যে ফাপর নদী? সে ফাপর নদী কেনে অতিক্রম যায়। ইগো পুল বানা গরিবো, পুল। সে ফাপর নদী ইগো পুল বানি বুদ্ধ হাজিয়ে। সে পুল যদি ফার অই যায়, উগুলে যাবে নির্বাণ। হ্যাঁ, তুমি যদি এগুলো নেই, ওগুলো নেই, বাজি যাতে যায়। তোমার তো এই যে শান্ত, পরীক্ষা, এগুলো, না, না, এগুলো নেই, ওগুলো নেই, এ বাজি যাবে না, ওগুলো। কি শেখ হাসিনা, থাইও বাজি যায়, খালেদা জিয়া, থাইও বাজি যায়, বুঝলো? তাহলে কেউ না একমাত্র চারি আর্য সত্য জ্ঞান, পটিচ্য জ্ঞান, এই জ্ঞানর দ্বারাই, হ্যাঁ, কুল্লুরি বিয়া, হ্যাঁ, উয়াই, আমরা উয়াই নেই। অজ্ঞান হলে হয়, তে ফাপ গরিবা তুমি। তে বাজি তো ফের হয়। এই, তে বাজি গেলে তো হনা তুলিব। হনা তুলি গেলে হনা। যা দাও তোর বাজি। এই, হনা তুলিব তোমারে। হ্যাঁ? তাহলে সে তোর না কি লই, কুল না তো জ্ঞান। তে জ্ঞান হলে তে কুল বেলা, কুল বেলা তে ফাপ ন গরিবি। তে তুমি সুখ হবো। এই যে তোমার ওটা সে কুল ধরো। কি কয়? কুল ধরো। খবরদার। জ্ঞান অইলদে কুল। বুঝো? অজ্ঞান দে কুল ন পায় দে। কুল ন পেলে তে দুখ পায়। তুমি কুল ধরো, জ্ঞান দই, পুণ্য কাম গরো। বুঝো? বুঝো তে? ফাপ কাম ন গইজ্জো আর। অন্যায় কাম ন গইজ্জো। বুঝো? মুই তোঁয়ারা হনো দিন হিংসা ন গরিবা, হারোরে ক্ষতি ন গরিবা, হারোরে অন্যায় ন গরিবা, উত্তম ভাবে গরিবা, হারোরে শত্রুতা ন গরিবা। এই কুল বেলা দেখিয়া বুঝো? বুঝো তো? বুঝো তো? তে কুল পেলে ছাড়িবো গই। কুল ন পেলে এ দত্তা গিয়া বাজি। এ বাজি গেলে মুই মনে মনে বাজি গেলে সেই লাগিয়ে দে। বাজি, মুই, না, না, তুই বাজি যাবে, মনে মনে সেই এখানে। এই হোনা দিব, বড় বড় বাজি, হোনা বাজি যাচ্ছে। যে দরে অই আছি আগে হোনা। যে দরে অই হোনা, তাইও বাজি দিব হোনা। হ্যাঁ? যে দরে অই তাইও বাজি দিব। হাজে তোঁয়ারে ধরতে বলে, মুইও বাজি দিব, মুইও দিব। না, না, তোঁয়ারে ধরতে। এ বাজি, বুঝো? আচ্ছা, এটা ফৌজি অইয়ন। এ মরত্তুন। মিলে অইলে আমিও ফৌজি অব। বুঝো? তে কি অইবো? তারা ফৌজি অইনে সুগি আগন দই। উদিনিয়া 12 বছর মিলে উনে হতন দে। বুঝো? বান্দে, মরত্তুনে মইনষে গই ফারন দই। মইনষে গই তারা ফারন। আমি মইনষে গই ন ফারি। মিলে উনে কি হবে? মরত্তুনে তো মইনষে গই ফারন দই। মিলে উনে তো ফারতন নয়। বুঝো? তো তাহলে বুঝো, তে আমার উপায় কি? মইনষে গই ন ফারি। হোনা, মরত্তুনে মইনষে গই ফারন দই। যে 1 মাস, 15 দিন যে ফারন। আমি তো ন ফারি। তে আমার কি উপায় অইবো? এই অজ্ঞান তৃষ্ণা। তে তৃষ্ণা সমুদ্রত ঠেলে কুল ন ফর তুমি। বুঝো? উন্দি যর, কাকে অরুণাচল যর, কাকে ঢাকা যর, উন্দি যর কুল ন ফর। তারপর অজ্ঞানে আঁধারত কি গরিবি? সে আঙা অইচ্ছে, তা উপমা। আঙা অইচ্ছে রে। আঁধার মারছে। আজ ইয়া, মেঘ গইজ্জে। কি চাংমা হতা অইছে, বুকুক্কি আন্ধার। মুজুঙানা ন দেখে দে আই। এই অজ্ঞান ন এসে তো তোমার মুজুঙানা ন দেখো। সে আন্ধারর মাই কি হবো? বুঝো? তারপর তৃষ্ণাত তে কুল ন ফর। তে তোমার উপায় কি? তুমি নয়, বাউনে কুল বাদন। বুঝো? তা কুল বাদন নি? সে এক কুল। তুমি যেমন অজ্ঞান, তাও অজ্ঞান। তুমি যেমন তৃষ্ণা, তাও অজ্ঞান। ইজাল্লাই, তে এখন সন্ত যদি জ্ঞানী হঅ, কুশল হঅ, তে তা হতা হতে ধরো। তে তা হতা হতে ধরো, 8-10 বছরে, 7-8 বছরে, দেবাদে সামাই যেতে পারে। বুঝো? তে উকুনে যদি সন্ত যাই হন, আচ্ছা, বলতে তুই কহ। আমি অজ্ঞান। আমি ন গরিব আর। তে মুই পুরো কমে ফিরি আলে। বুঝো? সন্ত যে পরিচয় দি হন যে আমি বন্ধ গরিব না। তে তুই হ। তে মুই ওমে ফিরি আলে। কিয়া? ইগো রুগী। এ থাক্কে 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 ফিরি আলে দেরি অইবো। তে বড় আমেরিকান ডাক্তার অদে মিলিয়া। তে কয় যে, "এই ডাক্তার গিয়া নোয়ারো ফিরি দিয়া, ফিরি আলে দেরি।" দাঁড়িয়ে যত নয়, ন ফারিবো। এটা তো দিতে নোয়ারো তুই, ফিরি আলে দেরি। হইলে ন ধরিবো। আমেরিকান ডাক্তার গম গরি ফারিবো নি? মুইও আমেরিকান ডাক্তার ন ফারিম, ফিরি আলে দেরি নি, বুঝো? হোনা, ফিরি আলে দেরি ন ফারিম, আর মুইও গম গরি আর, বুঝো? হ্যাঁ? আমেরিকান ডাক্তার হতে এটা গুলো দিতে চিন্তা ন গরো। তো এই ফিরি আলে দেরি। তে আরে মুইও ন ফারিম আর, তাহলে তোমার দেগতে গারা যর, হুদুয়ত, উডি ন ফারিবা। এই অধঃপাতনে যর, পুনর্জন্ম বের অর, আবার কি? অপায়ত পড়ল। তে ইনি তো MA pass, BA pass ন দেখন, অপায় কি? এবং অধঃপাতনে কি? বুঝো? কি গইল্লে আমি অধঃপাতে যাব? কি গইল্লে আমি অপায়ত পড়িবং গই? কি গইল্লে আমি পুনর্জন্ম বের অব? এই পুনর্জন্ম বের কি? আগে মো আমলর মধ্যে, যত মুই বেগর ডাঙর বউ, বইয়া যদি হ, মুইও বাড়িতে লাগ ফিরিয়ং। বুঝো? মুই সাথে 12-14 বছর। চাকমা এরকিয়া নয়। উবা দেখবো, হেইও দেখবো, থামদে, চালা গেলা। সেকে মানুষ কমবে, বুঝো? কি উবা দেখ, দেখা যায়, উড়িয়ে না শুনিয়ে। সে উপরে দেখো নি, বুঝু, খারাপ খারি, চাংমা দান নিলে নিয়ে ঘুরি। সে বাধ্য হয়ে যাবো, হ্যাঁ? আগে মুই নিজে দেইক্কং গে, সিনি প্রায় 32 ইংরেজি হোদা, বুঝো? 32 ইংরেজি হোদাত কি দিকে উবা দেখবো, উবা দেখবো। আমার আদামান দই আকান আদান দই মধ্যে যার, দরকার ও হিসাবে যা, বুঝো? সেকে মানুষ হম, ঠিক আছে? সেকে দিনত কি এগারি বই জুম খাবন, সে ন দিয়ন, শুধু করতে ভান, চাংমা সেকে সুগে রইয়ন, এহন কুনো দুখ ফান ন? হ্যাঁ?